네, 여러분 안녕하세요. 민슈타인입니다. 자, 이번에 오랜만에 제품 개봉기를 또 한번 해보게 되는데요. 이번에는 저번에 UFO 마이크처럼 좀 약간 값어치를 하는 그런 제품을 개봉을 해보려고 합니다. 이번에는 제 생애 첫 기계식 키보드 개봉기입니다. 자, 이름은 덱헤슘 CBL, 네, 욕 아니에요. CBL 108P 버전인데요. 간단하게 말하면 그냥 덱헤슘 프로 버전이라고 보시면 됩니다. 덱헤슘 기계식 키보드를 간단하게 설명해드리자면 국내에서 가장 인지도가 높은 건 첫 번째고, 두 번째로는 서비스가 굉장히 좋고요. 세 번째로는 품질도 아주 좋기로 유명합니다. 그래서 저도 이제 이 브랜드를 구매를 하게 됐는데요. 원래는 저 택배 박스 남길 것도 같이 찍으려 했었는데, 네, 도착하시자마자 저희 할머니께서 자기 택배인 줄 알고 뜯어보셨다가 그냥 보기가 흉해서 겉에 박스는 버려버리고 안에부터 시작하도록 하겠습니다. 오늘은 일단은 안에도 테이프로 조금 약간 실드가 쳐져 있는데, 그냥 여기 부분 잘라버리고 싶은데 오늘 우리의 커터칼이라는 깎았네요. 여기를 찢으려면 이렇게 못 빼나? 뽑기가 마찰력이 그러면 손으로 돌릴 수밖에 없겠네요. 오랜만에 손으로 한번 찢어봅시다. 됐어요. 자, 롤링. 자, 이렇게 상자가 있고요. 참고로 덱헤슘이라는 거에도 약간 여러 가지 종류가 있습니다. 어떤 게 있냐면 지금 보시다시피 이제 덱헤슘 최상위 버전인 덱헤슘 108 헤슘 프로가 있고요. 108 헤슘이 있습니다. 프로가 아닌 헤슘 버전이 있는데 원래 이런 박스 담겨오지가 않아요. 그때는 그 무지 박스, 색깔이 없는 이런 박스 담겨오고요. 그리고 또 프랑슘이라는 게 있는데요. 프랑슘은 이제 오른쪽에 넘버패드가 빠진 그런 키보드를 프랑슘 제품이라고 부릅니다. 프랑슘에도 프로가 있고 프랑슘 제품 그냥 일반 버전이 있어요. 자, 덱 108 헤슘 프로, 메커니컬 키보드, 기계식 키보드라는 얘기죠. 여기 보시면 덱 로고가 이렇게 있고요. 여기 보시면 저는 청축으로 구매했습니다. 저는 청축이 워낙 그 짤깍짤깍 하는 게 좋아가지고 소리가 저는 구매했고요. 오른쪽에는 그냥 디자인드 인 USA 하고 덱 로고가 새겨져 있고, 뒷면을 보도록 하겠습니다. 뒷면에 보시면 멀티미디어 숏컷 버튼이 있고요. 즉 단축키가 있다는 얘기고, 그리고 소프트웨어 프리 매크로 매크로 이제 소프트 다른 거에도 지원 받을 필요 없이 그냥 매크로 키를 지원하고, USB 플랜키 롤오버 이런 걸 지원하고, 이제 요건 이제 유저 커스터마이저블 LED 모델, 즉 이제 이제 LED 자기 마음대로 설정이 가능하다는 뜻이에요. 그리고 이제 체리 MX 스위치를 채택을 했고요. 듀얼 PCB 레이어, 즉 이제 PCB 기판을 두 판을 이용해가지고 좀 더 내구성을 했다는 얘기겠고, 그리고 이제 윈도우 잠금키도 가능합니다. 실수로 게임이라든지 아니면 작업을 할 때 윈도우 키를 눌러버리는 그런 경우가 있을 때 대비해서 이런 식으로 윈도우 잠금키도 넣어주고요. 이제 펌웨어 업그레이드도 지원을 합니다. 자, 그러면 바로 열어보도록 하겠습니다. 권장사양은 여기 오른쪽 밑에 적혀 있습니다만, 영어를 못 읽으시는 분들 위해서 이제 PC인데 이제 USB 포트를 지원하는 PC여야 되고, 윈도우 XP, 비스타 7, 8 다 지원하고 리눅스도 지원합니다. 그리고 이제 덱헤슘 프로 키보드가 있고, 이제 키캡 리무버가 있고, 이제 유저 가이드가 등봉이 되어 있습니다. 상당히 기대가 되는 제품이에요. 제가 이걸 얼마나 만져보고 싶었는데 이걸. 자, 그러면 열어봅시다. 서론이 많이 길었어요. 자, 보시면 이렇게 맞이해주네요. 여기 유저 가이드가 있고요. 유저 매뉴얼, 주요 기능이라든지 구성품 이런 게 있어요. 요건 이제 플라스틱 키캡 리무버인데요. 이거 왜 이걸 주냐면, 원래는 알루미늄 키캡 리무버인데 알루미늄 소재가 키캡에 흠집이나 손상 같은 걸 준다고 해서 이런 플라스틱 키캡 리무버를 따로도 증봉을 해줬습니다. 보시면 로고가 음각으로 새겨져 있는 키보드 커버가 있고요. 자, 그러면 여기를 꺼내면 이게 키보드겠죠? 안 봐도 이게 키보드지. 자, 버렸는데 꺼내는 것도 뭔가 좀 통째로 다 꺼내야 돼. 무슨 어이 저 박스를 뒤엎을 판인데 이거.
잠시만요. 선을 이렇게 빼내고 그 다음에 뒤에 선이 있겠죠? 있겠죠? 빠져라. 빠져! 아, 그렇지. 오케이. 네, 키보드가 이렇게 등공이 되어 있습니다. 뭐 다른 거 있니? 아, 다른 것도 있네요. 여기 보시면 그 문제가 됐던 알루미늄 키캔 이온 건데, 오, 생각보다 잘생겼는데 이거? 생각보다 잘생겼어요. 뭐 어쨌든 구성품이 다고 제품을 보도록 하겠습니다. 아, 기대가 했던 제품인 만큼 어떤지 한번 보도록 합시다. 생각보다 크기가 작아요. 제가 사진을 보기에는 전부 다 좀 제품 크기가 커 보였는데 크기가 우선 많이 작네요. 자, 이렇게 있습니다. 케이블은 직접 케이블을 사용하고 이제 뭐 코일 저항기를 해야 되나요? 뭐 저항기가 달려 있고 이제 USB 타입을 지원을 합니다. 한번 쳐보겠습니다. 오, 난 이런 거 원했어. 난 이런 거 원했어. 상당히 청축이 많이 시끄럽다고 하는데 제 느낌은 그렇게 많이 시끄럽진 않거든요. 지금 제가 보기에는. 저 소리가 너무 좋다. 너무 마음에 든다. 아니 누르면. 작아져서 너무 마음에 들어. 박스는 먼저 잠시 좀 올려두고, 어쨌든 이렇게 새겨져 있고 이제 이 키보드 판을 이제 이용해가지고 이런 식으로 덮어둘 수가 있습니다. 딱 맞네 크기가. 이런 거 괜찮네요. 크기가. 원래 제가 이게 씌우면 이게 붕 뚫을 줄 알았어요. 이렇게 보는 거 제가 보기에 정말 싫거든요. 그러니까 이런 식으로 안 쓸 때는 덮어놓을 수가 있네요. 네, 정말 좋습니다. 의외로 타건하는 느낌도 굉장히 좋고요. 네, 딱히 그리 문제가 되는 느낌도 없고, 여기 펑션키가 뭐지? 펑션키가 여기 있구나. 펑션키 여기 있네요. 일단은 첫 느낌은 아주 좋습니다. 네, 제 생애 첫 기계식 키보드인데, 자, 일단은 나중에 이제 LED 또 어떻게 작동하는지도 보여드리도록 하겠습니다. 일단 지금까지 제 생애 첫 기계식 키보드 덱 해슘 프로, 네, 기계식 키보드 개봉기였고요. 이제 다음 LED 이제 발광해야 되나요? 네, LED 확인하는 시간에서 다시 뵙도록 하겠습니다. 자, 그러면 지금까지 명렬시탄이었고요. 다음 시간에 또 뵙도록 하겠습니다. 여러분 안녕히 계세요. 뿅.